হাম্বল, ইয়ান হ নম্বর ওয়ার্ড? 1 নম্বর ওয়ার্ড এলাকার মইধ্যে। ইয়ান দি উগ্গো প্রবাসীর স্ত্রী আজিয়া এক রাজমিস্ত্রির আত ধরিয়েরে গেইয়্যই। এক সন্তানর মা, মাইয়াফোয়ার নাম অইলদি নূরতাজ বেগম কাজল, ওর স্বামী অইলদি দুবাই প্রবাসী। তো দীর্ঘ 5 বছর ধরি উগ্গুয়া রাজমিস্ত্রির লই ওর সম্পর্ক গরি, ইয়ান ফরিবারেও জানাইয়্যে, ওর বড় গুষ্টিরে জানাইয়্যে। আজিয়া 2রা জুন এই মাইয়াফোয়া তার এক ছেলে সহ 3 ভরি স্বর্ণ অলংকার, 1,20,000 টিঁয়া নগদ টিঁয়া সহ লইয়েরে যিবা রাজমিস্ত্রি আজমগীর নামে তার আত ধরিয়েরে ফালিয়ে গিয়ে বুলি আঁরা জানিত ফাইল্লাম। আঁরা আঁর চাচিত্তুন উইন্যুম, ও চাচি চাই হন চাই ঘটনান কি দে বাজি। দিনভর রুম ইয়ান তালা মারি গিয়ে, খিল মারি রই গিয়ে। জি। ইন আঁরা হই ন ফারি। কি কি লই গিয়ে? স্বর্ণ লই গিয়ে, খরচ লই গিয়ে, আর টিঁয়া লই গিয়ে। আর উগ্গো ডিপিএস গরাইলাম, ইয়ান খাট লই গিয়ে। ও ডিপিএস জিনিসপত্র ইন লই গিয়ে, ওর নামে যিন আছে। হ্যাঁ। তো অনর নাতি ইবা হ বছর বয়স? 8 বছর। অনর নাতির উদ্দা লই গিয়ে? জি। 5 বছর ধরি মাইয়াফোয়া ইবা ইতার লই মাতে। নূরতাজ বেগম, অনর ফুতর বউ। হয়। তই আঁরা বউত চাইয়ি, ন মাতিবেল্লা, ইজ্জত রক্ষা গরিবেল্লা চাইয়ি, ন ফারি। একে একে দুয়া তিন্নুয়া মোবাইল লই গিয়ে। আঁরা দেইলে লই ফেলাই, আবার দে, আবার দে, এনগইত্তে গইত্তে বউত বড় গুষ্টিরে আন্নি, বড় গুষ্টি দুই মাত্তা মাইরগে। ভাইয়ে জসিমে মাইরগে, ভাইফুতে মাইরগে, ভাইয়ের বউয়ে মাইরগে। তার বাদে তাও মাইয়াফোয়া ন সরে। তই আজিয়া আঁরা নমাজ ফইত্তাম বসি, এন্দি সুন্দর গরি, এন্দি বলে হনে গাড়ি আনি গিয়ে, গাড়ি আনি গরি গিয়ে, এডে তো জান ন ফাইছি।